บาปมาเมื่อลุน มาเมื่อล้า กรรมเหยหนอ ปามาเมื่อซ้อย จาดพริกขี้หนู บวกกับพริกน้อย มันหากฮ้อนทีลุน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกทีลุน ก๋ายเป๋นขี้ข้า กระตำก๋านสังตี้บ่ได้หน้า อย่าไปฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋หนิม ขันตี๋มานะ ก้อยอดสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนคำหล่อเบ้า เหมือนคำหล่อเบ้า ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะเมตตาปารมีธรรม ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ถวายก๋านต้อนรับ และเจริญปอนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังเสียงธรรมะ ตางเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด และเฟซบุ๊กของญาติธรรมญาติโยมตี้กดแชร์กดไลก์ ในต๋อนนี้ถวายก๋านต้อนรับต้านเจ้าหลวงป้อท่านพระครูสถิต เจติยลักษณ์ วัดเจดีย์แม่ครัว เจริญปอนต้อนรับแม่หมอมัทนา อำพันธ์ คุณโยมอัญชลี คำจิตติ โยมตู่ และก็โยมหนิง โยมประกิต ถ้าอ่านผิดสูมาเนาะ โยมเนาะ ดังตี้ต้านอาจ๋ารย์ได้บอกไป ถ้าเป๋นภาษาอังกฤษนี่มันจั้งอ่านผิด เปิ้นบอกว่า ฟังจากบ้านศรียางชุม จังหวัดเจียงฮาย โอ้ อนุโมทนาเนาะ ก็คุณโยมติดต๋ามฮับฟังมาโดยตลอด เป๋น FC ของตุ๊เจ้าตวย ก็ขอต้อนรับปี้น้องตางเจียงฮายตวย แล้วก็ทั่วโลกเนาะ ตี้ได้เข้ามาติดต๋ามฮับชมตางเฟซบุ๊กเฟซไลฟ์อยู่ในเวลานี้ ก็ปะกั๋นวันนี้ อากาศสดชื่นแจ่มใสเย็นสบาย เจริญปอนต้อนรับคุณโยมชมจันทร์ สอนคำ ก่ำลังเข้ามาติดต๋ามอยู่ วันนี้อากาศเย็นสบายยามเจ๊า ตื่น อาตมาหรือตุ๊ลุงตื่นจะเมื่อตี 3 ป๋าย ก็ทำกิจวัตรส่วนตั๋ว บริหารร่างก๋าย เสร็จแล้วก็เตรียมความพร้อมในก๋านออกอากาศหื้อญาติโยมตังหลาย วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเนาะ สถานการณ์จะเป๋นจาใดก็จะไปเครียดไปหยังกับมัน สู้มัน เฮาอยู่กับธรรมชาติ ต้องทำตั๋วหื้อเข้ากับธรรมชาติหื้อได้ บ่ต้องไปซีเรียส บ่ต้องไปเครียดหยังกับมันล้ำไปเนาะ ทำใจ๋หื้อร่มๆ ทำใจ๋หื้อเย็นสบาย จะล่วงสุด ตี้เฮาทำอะหยังแล้ว มันบ่ได้ดังใจ๋ ก็หื้อถือเสียว่า อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ ต๋ามหลักของพุทธเจ้าได้กล่าวไว้ เฮาจะไปฝืนก็บ่ได้ เฮาพยายามทำดีตี้สุดก็ปอละ แต่ว่าเฮาอาจจะผิดพลาดพลั้งไปในเรื่องใด วันนี้ตื่นเจ๊ามามีลมหายใจ๋โซ่ ก็ดีใจ๋ละ ตี้เฮายังมีชีวิตตี้จะต้องดิ้นรนต่อสู้ฝ่าฟันปัญหาอุปสรรคกั๋นต่อไป ดังนั้นก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกๆ ท่านเนาะ วันนี้ก็มาฟังพระธรรมเตสนากั๋นก่อน ธรรมะของอาตมาภาพของตุ๊ลุง ตุ๊ป้อ ตี้ญาติโยมตั้งฉายานะ บางพ่องก็ตุ๊ป้อ บางพ่องก็ตุ๊อุ๊ย บางพ่องก็ตุ๊ลุง ตุ๊ปี้ เป๋นอะหยังก็ได้เนาะ ต๋ามสบาย ไม่มีปัญหา ใผจะฮ้องจาใดก็ได้ ก็เป๋นธรรมะแบบปื๊นบ้านล้านนาเฮาฮักษาไว้ เพราะว่าถ้าบรรยายกั๋นหมด ธรรมเมืองเฮามันก็จะสูญไป สูญไป วัฒนธรรม จารีตประเพณีฮีตฮอยดั้งเดิมมันก็จะหายไป เพราะฉะนั้นจะสังเกตหันว่า แม้แต่จะมีก๋านลิงก์สัญญาณตางเฟซบุ๊ก แต่อาตมาภาพตุ๊ลุงก็อู้กำเมือง เมืองล้วนๆ เมินๆ จะสดออกมาเป๋นไทยซะบ้าง แต่จะเน้นภาษาล้านนาเฮาเนี่ย อย่างตี้เปิ้นว่ากำเมือง ถ้าเฮาบ่อู้ แล้วใผจะอู้ อย่างตี้เกยเล่าเกยบอก ป้อเมือง แม่เมือง ลูกออกมาสดเป๋นกำไทย ไปเป๋นป๊าป๊า ไปเป๋นมาม้า ไปเป๋นมามี้ มาแม้กั๋นไปหมด อุ๊ย ก็จะบ่ได้ยินละ หม่อน ซ้ำฮ้าย บ่ได้ยินละ ไปเป๋นของต๋า ของยาย ของย่า ของปู่ไปหมด ทั้งๆ ตี้รากฐานเก๊าเหง้าบรรพชนเฮาเนี่ย แต่ก่อนอู้เมืองเท่านั้น อี่ป้อ อี่แม่ เดี๋ยวลองไปฮ้องอี่ออกมาล่ะ เฮ้อ พูดไม่สุภาพไปหรอก ทั้งๆ ตี้มันเป๋นภาษารากเหง้าของเฮา อี่แม่ไปไหน อี่ป้อ มันแน่นใจ๋ดี ก็มันก็สุบเกิบเหียกับลูกเนี่ย ปะโถ เพราะมันเตอะเมอะบ่เล่นนะ ลำพ่องใส่เกือกเหียกับลูก สวมรองเท้าเหียกับลูก อย่างเพลงมันน่ะ จะไปโล่นนะแม่พาน อู้ก็บ่ชัดบ่แจ่ม นั่นก็ฟังกำเมือง ธรรมเมือง แบบเบ้าโบราณของเฮาเน่อ ก็จะก้อยๆ เข้าใจ๋ จะก้อยๆ ฮู้ กำบางกำ เฮาจะบ่ฮู้ จะลืมไปละ อย่างเตื้อละอ่อนมาทำบุญตวยป้อตวยแม่ อาตมาจะถาม อันละอ่อนสู สูฮู้จักอันผักละก่อ มันจะเหลียววกเหลียววัก บ่ฮู้ ผักละมันบ่ฮู้จัก ถ้าผักชะอมมันฮู้ ลองวิเคราะห์ดูมันเกิดจากหยัง ก็เพราะเฮาผู้เป๋นป้อเป๋นแม่นั่นละ แก๋งผักชะอมเนี่ย หรือบางเตื้อกำตี้ควรจะอู้ เฮาบ่อู้ ละอ่อนมันก็เลยบ่ฮู้ นั่นก็จ้วยกั๋นเน่อ ฮักษาฮีตฮอย ภาษา วรรณกรรมปื๊นบ้านล้านนาเฮา บ่ใจ้ว่าเอาจ๋นดึกดำบรรพ์ลงไป ก็ผสมผสานกั๋นไป วันนี้มาฟังในเรื่องของมณีจันตะกุมารไขแสง ตี้ได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฟังไป แต่วานี้ผูกตี้สี่จบไปต๋อนตี้สอง วันนี้ก็จะขึ้นผูกตี้ห้า ซึ่งเรื่องราวของมณีจันตะกุมารไขแสง ในต๋อนตะวา ก็ลำดับลำดามาเถิงยังต๋อนตี้พรหมปั๋น หลังจากตี้ปัดพรากจากโพธิสัตว์เจ้ามณีจันทร์ ไปคนละตี้ละตาง ในต๋อนนี้พรหมปั๋นดั้นด้นในป่าไม้ไพศาล เบื้องต้นองค์อมรินทร์พระอินทร์เจ้าฟ้า เสด็จลงมาเพื่อตี้จะทดสอบดูจิตใจ๋นางว่า นางมีใจ๋ฮักใคร่กับผัวคือมณีจันทร์เนี่ยนักมอกใด กาว่าปัดพรากจากผัวแล้วมีใจ๋ปั๋นเป๋นอื่น ถแลงเปตลงมา เป๋นป้อจายรูปร่างหน้าต๋าหล่อเหลาเอาก๋าน จะมาทดสอบดูบารมี ทดสอบใจ๋นางว่า จะฮักเดียวใจ๋เดียวก่อ ฮักจริงใจ๋จริงหรือไม่ ปรากฏว่านางก็บ่ฮัก จะเยียะจาใดก็บ่เป๋นผลสำเร็จ พระอินทร์ก็เลยปิ๊กไป ถวายก๋านต้อนฮับต้านเจ้าจ๋ารย์พระครูเน่อ ต้านจ๋ารย์พระครูปลัด ได้เข้ามาเป๋นก๋ำลังใจ๋ ก็ขอถวายก๋านต้อนฮับตวย ต้านสิทธิชัย อินทวรรณโณ นี่ก็ติดต๋ามตลอด ก็ขอถวายก๋านต้อนฮับยามเจ๊า นมัสก๋านยามเจ๊านะครับเน่อ ก็พอดีพระอินทร์ทดสอบจาใด นางก็บ่ฟัง ตกลงก็ยอมก๊านว่า เออ แม่นางพรหมปั๋นนี่ เป๋นแม่ญิงตี้ใจ๋เดียว จิตใจ๋เด็ดเดี่ยว รักเดียว ใจ๋เดียว จากนั้นก็ดั้นด้นต่อไป ไปปะใส่ป้อฤๅษี ป้ำเป็งอาสรมอยู่ ป้ำเป็งธรรมอยู่ กราบสาธุครับ ต้านจ๋ารย์พระครูครับ พอไปหันใส่อาสรมป้อฤๅษี นางก็เข้าไปกราบไปไหว้ ตรงกั๋นข้ามป้อฤๅษีหันนาง แตนตี้จะกึ๊ดเป๋นลูกศิษย์ลูกหา เออ ซ้ำอยู่ป่าอยู่เขาลำเนาไพรเมิน พอหันอิฏฐีนารีเข้ามาอย่างเนี้ย พอฮ้องยะนารีพิฆาตนะ เข้ามาเถิงปุ๊บ ใจ๋ไขว้เขวละ ตุ๊บตุ๊บตับตับ นึกเถิงกามราคะขึ้นมา เกี่ยวพาราสีพรหมปั๋น จวนพรหมปั๋นหื้ออยู่ตวยกั๋นตี้ป่า กิ๋นหัวหมากรากไม้ นุ่งเปือกไม้น่ะ พรหมปั๋นบอกว่า โอ้ ข้าเจ้าเยียะบ่ได้ เพราะว่าข้าเจ้าเกยอยู่ในผาสาทราชวังปู๊น กิ๋นอาหารตี้ดี แต่มาจะมาหื้อข้าเจ้าอยู่อีก ข้าเจ้าอยู่บ่ได้ แถมประก๋านนึ่ง ข้าเจ้าจะไปเซาะหาผัวข้าเจ้า ซึ่งได้ปัดได้พรากจากกั๋นมาเป๋นต๋ายฮ้ายดีจะใดบ่ฮู้ ถ้าลองข้าเจ้ามีใจ๋ปฏิพัทธ์ฮักใคร่กับจายอื่น ทั้งๆ ตี้ผัวจะเป๋นต๋ายฮ้ายดีจะใดบ่ฮู้ สังคมเปิ้นก็จะตราหน้าหัว ว่า เออ อี่นี่ ผัวต๋ายกาบ่ต๋ายก็ยังบ่ฮู้เตื้อ จดใหม่เลย เปิ้นจะเล่าขวัญ มันจะเป๋นก๋านเสื่อมเสียเกียรติยศศักดิ์ศรีแม่ญิง เพราะฉะนั้นข้าเจ้าบ่สามารถตี้จะอยู่ได้เน่อ จากนั้นก็ล่ำลาป้อฤๅษี ดั้นด้นไป จ๋นกระทั่งบัดนี้ปิ๊กมาผดออกจากป่า ก็มาเถิงบ้านเถิงเมืองตั๋วเก่า ตังป้อตังแม่ได้ฮู้ได้ทราบว่าลูกสาวมา ก็ปากั๋นไปฮับเข้าบ้านเข้าเมือง แล้วก็พญาโสมะราชาก็ถาม ลูกออกจากบ้านจากเมืองไปเนี่ย ไปปบไปปะใส่อะหยังพ่อง เป๋นต๋ายฮ้ายดีจะใด ลองเล่าหื้อป้อหื้อแม่หื้อปี้หื้อน้องฟังลู นางพรหมปั๋นก็เล่าดังตี้ได้บอกตะเกียะ หลังจากตี้ไปปบไปปะใส่กู้ข้างคือมณีจันทร์แล้วได้ปะฮักกั๋น จากนั้นก็ปากั๋นว่าจะปิ๊กมาบ้านมาจองเนี่ย ระหว่างตางไปปบไปปะใส่โจ๋รผู้ฮ้าย มาฉกชิงวิ่งมาปล้น ต่างก็แตกกระเจิงกั๋นไปคนตี้คนตาง ส่วนข้าเจ้าก็ดั้นด้นมาเนี่ย จ๋นไปปะใส่อันองค์อมรินทร์เปิ้นมาลองใจ๋ มาปะใส่หยัง เล่าหื้อฟัง โอ้ ป้อแม่ก็ดีอกดีใจ๋ จะใดก็จ้างมันเต๊อะลูกเหย เฮาได้ปิ๊กได้บ้านเข้าบ้านเข้าจองละ ป้อแม่ก็ดีใจ๋ แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ วันนี้ก็ฟังกั๋นต่อว่า มณีจันทกุมารไขแสง เรื่องราวจักเป๋นจาใด ขอกราบนิมนต์ครูบาอาจ๋ารย์ต้านเจ้า และเจริญปอนญาติโยมศรัทธา ได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟัง ยังรสธรรมเตสนา มณีจันทกุมารไขแสง ลำดับแลงมา แถมแล้วเล่าเถิงยังต๋อนนา ยังผูกถ้วนตี้ห้าเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา เมื่อนั้นพญาเจ้าโสกาหมายหายสว่าง พญาเจ้าจ๊างโสมราชา ก็หื้อพระธิดาลูกราชขึ้นอยู่ปราสาทหลังขวาง อันตั๋วแห่งนางเกยอยู่ แม่นนางขึ้นสู่ปราสาทา อำนาจสิเนหาอันใหญ่ ยุยงไม้หัวใจ๋ น้ำต๋าไหลบ่พราก ครัดนิ่งมากหาสามี บ่สุขสบายดีอยู่ได้ ร้องร่ำไห้เหลือแฮง กึ๊ดหาตี้แป๋งขนาด วันนึ่งนางนาฏพรหมปาน กึ๊ดใจ๋หันยังจ้อง หื้อคนเตียวต้องต๋ามเมือง หาพระบุญเรืองหน่อไท้ อาจจักปบปะได้สักหน จึงเรียกหมู่คนเสนาอำมาตย์มาเฝ้า 500 หนุ่มเหน้ามีปัญญา ฤทธิเตจ๊าละแกว่น ลุกเร็วแล่นตันใจ๋ นางก็มาไขบอกกล่าวว่า ดูราจายบ่าวตังมวล ข้าหันสมควรแต๊เล่า จักใจ๊หมู่สูเจ้าหื้อเตียวเมือง แสวงหาพระบุญเรืองผัวข้า ตี้ปัดพรากหน้ากั๋นไป จักอยู่เมืองใดไปฮู้ หื้อเตียวไปสู่ไปหา ตุ๊กปาราตุ๊กตี้ เซาะสอดถี่ทั่วสถาน อาจจักปบปานหน่อไท้ ในเมืองน้อยอย่าเมืองใหญ่สักเมือง พระบุญเรืองผู้นั้นมีจื้อจั๊นว่ามณีจันทร์ กั๋นผู้ใดปะหันหน่อเต้า หื้อส่งข่าวปิ๊กคืนมา กั๋นมีวาจ๋าสั่งแล้ว นางหน่อแก้วพรหมปัน ก็หื้อรางวัลบ่น้อยแก่หมู่ 500 คนจาย อันจัดผันผายเตียวไต่เซาะหา สามิก๋าหน่อไท้ มณีจันทร์แบ่งหมวดกั๋นกะแต่ง ใผจักไปสู่แห่งแดนใด กะกั๋นไปเซาะไซ้ ยกมือไหว้นางพรหมปัน ว่าข้าจักผายผันเตียวไต่ เซาะสอดไขว้ต๋ามปารา หื้อปะกษัตราผู้นั้นเป๋นแม่นมันดีหลี แล้วก็ปากั๋นหนีลาจากปราสาทพรากลงมา แต่งก๋ายาเป๋นป้อก๊าเตียวดันกว่าลาไป มุ่งหัวใจ๋ใฝ่อ้าง ไปยังเมืองต่างๆ หลายถานี ถามหาพระมุนีหน่อนาถ ตุ๊กนคราชเวียงใจ๋ ส่วนตั๋วนงไว้น้องแก้ว ส่งเข้าไปแล้วเซาะหา ส่วนตั๋วนางนาน้องนาฏอยู่บนปราสาทหอขวาง ฮักบ่จ๋างจากเจ้าตุ๊กข์โศกเศร้าเววน กึ๊ดหาผัวต๋นบ่ขาด หมองหม่นมาดเหลือหลาย ลืมข้าวแลงง่ายคาบข้าว กึ๊ดหาเจ้ามณีจันทร์ มีบางวันน้องไท้อดบ่ได้ใฝ่หล่น ใจ๋ยังค้นออกสอดต๋ามปางยังจอดศาลา คนต่างเมืองมายังตี้หั้น ถามเถิงเจื้องจันทน์มณีจันทน์ บ่มีใผหันฮู้ได้ ปิ๊กมาเล่าอู้นงนาง ใจ๋เจื้อนจ่างต่ำก้อย ตุ๊กเศร้าสร้อยเหลือใจ๋ กาละยามใดนั้นเล่า นางน้องเนาพรหมปัน ได้ยินจื้อมณีจันทน์เขาอู้ ก็จมจื้นสู่ยินดี ไม้โสกีหม่นไหม้ อับมอบหื้อรางวัลแก่คนอันเล่าอู้ กล่าวจื้อหื้อฮู้หื้อฟัง ปิยะสิเนหัง น้องเนามีกับเจ้ามณีจันทร์ เป๋นอันอนันต์นักใหญ่ ตุ๊กข์โศกไหม้ใจ๋มัว ไห้หาผัวบ่ขาดในปราสาทนงนาง ก็มีวันนั้นแล โพธิสัตโต ส่วนว่าพระนรามณีจันทร์ เมื่อเอาตั๋วยังหนีกว่าเข้าสู่ป่าดงไพร สะหลีกั๋นใจ๊เถียนกล้า ก็บ่เอากว่ากับต๋น เข้าไพร่สนป่าไม้ กั๋วโจ๋รไล่ตวยฟัน ละนางพรหมปันเมียมิงต๋นเดียว ขิงเขียวหนีลี้ดงรีป่าหย่อน ป่าหย่อม ป่าหย่อมหยุดอยู่ท่าถ่อมฟังดู กึ๊ดลอดบุญจูน้องนาฏว่าเจ้ากลาดไปตางใด ได้แต่กึ๊ดใจ๋อยู่หั้น จ๋นคืนนั้นแจ้งไร้ตรี หมู่โจ๋รหนีไปแล้ว พระผันแผ้วมณีจันทร์ ก้อยผายผันคืนสู่ในตี้อยู่ปางนอน บ่หันสายสมรเมียมิ่ง สงัดเย็นยิ่ง บ่หันไหน จอมหัวใจ๋น้องหล้าไปลี้นาอยู่หนใด ผ่อตี้ไหนก็จ้อย ตุ๊กข์ต่ำก้อยเหลือหลาย หันเสนาต๋ายคว่ำหน้า ถูกโจ๋รฆ่านอนต๋าย หันมิตรหลายยายหยาด บ่หันนางนาฏนอนต๋าย ผ่อจุปายจุตี้ แย้งผ่อถี่ตุ๊กปาง บ่หันน้องนาง น้องไท้ตุ๊กข์โศกไหม้กัดส่วง มโนดวงป่วนปั่น มโนดวงป่วนปั่น ปานจักลั่นเพตา แก้วแก่นต๋าเหย น้องปี้เจ้าไปลี้อยู่หนใด หนีไปไหนบ่ฮู้ เมื่อคืนว่ายังฟู่อู้กั๋น บัดนี้น้องพรหมปัน เมียกู้ไปลี้นาอยู่หนใด ครอบครัวในปางยัง ยังคงค้างเหลือหัน แต่บ่มีพรหมปันกู้หอย ตุ๊กข์ต่ำก้อยหมองอก น้ำต๋าตกบ่ขาด ต้นไม้ดาดรุกขา ยังหันแก้ต๋าเหมือนเก่า บ่หันน้องเนาเรียมจา สัตว์นานาในป่า ยังสอดล่าเล่นต๋ามกั๋น ส่งเสียงนั้นฮ้องก้อง บ่หันนุจนาถน้องหนใด นกบินในดาวป่าฮ้องเล่นล่าเลยกั๋น ปี้ก็มาเล็งหันจุห้อง บ่หันแต่น้องพรหมปัน กาว่าโจ๋รมันยับน้องได้ เอาน้องไท้ไปจ๋ม สรีอุดมเหย น้องปี้ฮู้ว่าน้องลี้หนีไก๋ หลบอยู่ในดาวคอก บ่มีใผบอกใค่จ๋า ฮู้ว่าน้องตกรูผาเถื่อนถ้ำ ตกต้าน้ำจ๋มวัง เสื้อผ้ายังบ่เหลือค้าง ต๋ามป่ากว้างมีสัตว์หลาย ฮู้ว่านางต๋ายเสือฆ่าในก๋างป่าดงไพร ดูราสายใจ๋เหย น้องปี้เดิมก่อนกี่เล่ารา เก็บบุปผาดอกไม้ตัดเหน็บหื้อแก่กั๋น ต๋าตั๊วต๋าจวนจั๋นลูบไล้ นอนฮ่มไม้ต๋ามตาง บัดนี้บ่หันนางน้องหล้า มาอยู่ส่องหน้าเรียมจ๋า เจ้าเวทนาร่ำไห้ ดันป่าไม้ไพรตัน เซาะหาพรหมปัน เมียขิ้นตั๋วแถวถิ่นดงนา ตุ๊กฮูผาเงิบงำ ตุ๊กเถื่อนถ้ำฮูดอย เจ้าแอ่วกวยเซาะซอก ตุ๊กสลอกราวเขา ตุ๊กงำเงาเงื้อมมืด แอ่วเซาะปืดเซาะหานาง ตั๋วดงขวางแหล่งไล่ เซาะสอดไขว้ไปหมด บ่ปรากฏหันน้องในเถื่อนทองไพรนา บ่หันแก่ต๋าน้องเนา เอิ้นฮ้องเล่าผายเสียง มีแต่สำเนียงลั่นก้อง ปิ๊กตอบทองคืนมา เสียงสกุณณานกฮ้องไขขันไถ่ทองหากั๋น ได้ยินมณีจันทร์ต้องพาย หมู่นกบ่ปายบินหนี ยินเสียงจ้อจี๋นกฮ้อง นึกว่าเสียงน้องพรหมปัน เร่งแล่นผ่านไปไก๋ ผ่อหาไขว้บ่หัน หัวใจ๋ตันโศกเศร้า เตียวไต่เต้าเซาะหานาง ผาบดงขวางดอยใหญ่ เซาะสอดไขว้ไพรตัน ก็บ่หันน้องเนา แสนโศกเศร้าอาลัย น้องฮ่วมหัวใจ๋เมียกู้ ต๋ายแล้วกาว่าอยู่หนใด กังกาใจ๋หน่อเต้า ในด่านดาวดงไพร หอดหิวใจ๋อิดอ่อน สติผ่อนลืมคิง บ่ต้วงบ่ติ่งนอนนิ่ง ตุ๊กข์ค้อนคิงเหลือหลาย เกือบจักต๋ายขาดความเย็นย่ำค่ำสุริยา เดิกเวลาเตี้ยงกว่า น้ำค้างป่าตกลงหำ ก๋างคืนดำเดิกดื่น ได้สติฟื้นคืนมา คร่ำครวญหาน้องนาฏ ลุกผลาดเสสักจัง เซาะสอดยังตี้หัน บ่หาน้องจั้นหนใด เซาะสวามไปขวับไขว้ เหงาเงียบไห้เอกา จ๋นสุริยาแจ้งส่อง ผาบตั๋วต้องดงนา เจ้าไกลกล้าเตียวไต่ขึ้นดอยใหญ่ไปบน แยงตุ๊กหนข้างขอก วันตกวันออกตั๋วติสา สุดสายต๋าผ่อแล้ว บ่หันน้องแก้วแห่งหนใด สุดดาวไก่ตุ๊กสลอก มีแต่เหมยหมอกมุงขาว เต๋มได้ราวป่าไม้ องค์หน่อไทยมณีจันทร์ ก้อยผายพันเตียวไต่ ลงจากดอยใหญ่จอมเขา ก้อยเดินเดาเตียวไต่ หันลูกไม้ออกเป๋นปวง หันดอกดวงไม้ป่า ปู้เผิ้งล่าบินตอม กันทะหอมดอกไม้บินสอดใส่ จอมกั๋นกู้ไผ่กู้มันบินสอด หันตลอดในอาราน กึ๊ดเถิงพรหมปาน้องไท้ เจ้าก็มาร้องไห้เวทนา จ๋นพระสุริยาตกต่ำ ต๋าวันค่ำลับขุนเขา เจ้ายังเศร้าตี้หั้น จ๋นคืนนั้นรุ่งราตรี แจ้งมาดีเมื่อเจ๊า พระหน่อเนาตื่นคืนมา ยามนั้นสุจดา นางฟ้าเล็งแหล่งลาหัน เล็งแหล่งลาผ่อหัน มณีจันทร์หนุ่มน้อย มองต่ำก้อยเสียควร เมาหานางพรหมปันเมียมิ่ง นางฟ้าจิ่งไหว้สา บอกอินตาธิราชเจ้า ผัวนางนาฏสุจดา จักไปลองสัจจาเจื้องเจ้า ว่าจักมั่นแต๊เล่าประก๋านใด จักลองหัวใจ๋หน่อนาฏ ฮักมัดขาดเขียนหวั่น กับนางพรหมปันกู้ซ้อน จักนักน้อยหย่อนหลวงหลาย จาติป้อจายนี้เล่า ย่อมฝันใฝ่เฝ้าในกาม หันหญิงใดงามใคร่ไกล ละเมียเก่าไว้บ่อาลัย จักลองใจ๋หน่อลา แล้วเมียเจ้าฟ้า หน่ออินตา จื้อสุจดานาฏไท้ เสด็จเข้าสู่ป่าไม้ไพรสน ก็มาเนรมิตต๋นเป๋นสาวน้อยงามเรียบร้อยผ่องผิวพรรณ ยิ่งกว่านางพรหมปันเมียเจ้า ไปตันรุ่งเจ๊าราตรี ประดับก๋ายาดีผ่องแผ้ว ล้วนด้วยแก้วและสุวรรณา เตียวเข้ามาหาเจ้าพระหน่อเนาโปธา หันนางนั้นนาเตียวไต่เข้ามาใก้เล็งหัน รูปโฉมโน้มพรรณวิราช รุ่งเรืองอาจรังสี อาก๋านลีลาเตียวย่าง สรีระรูปร่างงามต๋า เจ้าก็จินตนา กึ๊ดคาดว่านางน้อยนาฏนี้นา ลุกตี้ไหนมาว่าอั้น แล้วพระเจื้องจันทร์โปธาก็มีวาจ๋าถามถ้อยว่า ดูราน้องน้อยกัญญา ลุกตี้ไหนมาสู่ข้าแล้ว น้องลาจักไปตี้ไหน นางจะไขบอกจี๊ ว่าตั๋วข้านี้เตียวมา จากนคราเมืองใหญ่สู่ป่าไม้ดงนา จักไปไหนจ๊าก็บ่ฮู้ เจ้าฟังกำฟู่เกิดสังกา จึงถามว่า ดูราน้องน้อย ผู้มีเสียงเปล่งปอยกลมหวาน นางต้องก๋านอันใดในป่า จึงเดินดั้นกว่าเข้ามา นางสุจดาสาวน้อยก็ไขตอบถ้อยกำจ๋าว่า ข้านี้นาหมายยังกู้ จึงเตียวเข้าสู่ดงไพร มีผาถนาใจ๋อันเลิศ ใคร่ปบปะป้อจายประเสริฐคนดี จักเอาไปเป๋นผัวหรือสามีร่วมห้องโดยแต๊น้องนี้นา เป๋นลูกพญาจ๋ำปาราช เสนาอำมาตย์และปิต๋า จักอุสสาราจาน้องเนาขึ้นเป๋นเจ้าครองเมือง แต่ว่าเกิกเคิงเคืองตั๋วข้าบ่มีกู้ ฮ่วมพาสามิกาพระปิต๋ามาต๋าแม่ป้อ หื้อข้าเลือกผ่อเอาผัว หื้อสมเปิงตั๋วเขยเต้า แล้วปกเป่ายังป้อจายมามากนักหลาย แต่เล่าถมถี่เข้าในวัง หื้อข้าเลือกยังกู้เฝ้า ตั๋วข้าเจ้าพิจารณาแยงปุริสาหมู่นั้น ดูบ่เข้าคันสักคน พระจอมปนป้อข้าก็มาดุด่าว่าลาย ว่ามึงบ่หมายสร้างก่อต๋ามกำป้อผาถนา หื้อมึงไปเซาะหากู้เมอะคนเดียวเต๊อะ ต๋ามใจ๋ข้าได้สอดเซาะไป จ๋นไขว้จ๋นได้มาปะใส่องค์จาย บริสุทธิ์เหลือหลาย เลิศล้วนลักษณะถ้วนตุ๊กอัน ข้าได้หันเจ้าแล้วก็สุขผ่องแผ้วหัวใจ๋ ข้าบ่ไปเซาะหาตี้ไหนแถมเล่า จักปาเอาเจ้าไปเป๋นสามิกา คืนอารามเมืองกว้าง เป๋นเจ้าจ๊างครองเมืองมาเต๊อะ บุญเรืองหน่อเต้า คืนสู่ดาวเมืองจ๋ำปา ไปเป๋นสามิกาแห่งข้าก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา มณีจันทกุมารไขแสง ได้เตสน์เตสนามาเถิงยังผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ วันต่อไป เจ๊าต่อไปก็ก้อยติดต๋ามฟังกั๋นเนาะ ก็จะได้ปะติดปะต่อเรื่องราวกั๋น ซึ่งเนื้อหาเรื่องราวในต๋อนนี้ ย้อนกล่าวเถิงพรหมปั๋น หลังจากตี้เข้าสู่บ้านสู่เมืองกับป้อกับแม่เรียบร้อย นางก็มาได้ไอเดียได้ความคิดใหม่ว่า เออ บริวารพวกพ้องเฮาก็มีจะนัก โดยเฉพาะอำมาตย์ตังหลาย นางก็เลยฮ้องเข้าเฝ้า แล้วก็บอกกล่าวหื้อว่า เออ หื้อต้านตังหลายลองไปต๋ามบ้านน้อยเมืองใหญ่เน่อ ไปเซาะข่าว ถามข่าวหาโล ว่ามณีจันทร์กู้ข้างของข้ายังมีอยู่ก่อ กาว่าเป๋นจาใด แบ่งกั๋นไปเน่อ ต๋ามบ้านน้อยเมืองใหญ่ ไปเซาะไปสอดหื้อได้ข่าวได้คราว แล้วก็ปิ๊กมารายงาน แล้วข้าจะมีรางวัลหื้อ หมู่อำมาตย์ข้าทาสเจ้าบริพารก็ปากั๋นไป ต๋อนนี้ ย้อนกล่าวเถิงมณีจันทร์ หลังจากตี้ได้หนี ตี้โดนโจ๋รมาปล้นดาวีน่ะ ต่างคนก็ต่างหนีเอาตั๋วฮอดไป แม้แต่ดาบสะหลีกัญไชยของวิเศษก็บ่ได้ติดตั๋วไป มณีจันทร์ก็พอได้สติปิ๊กฟื้นคืนมา ปิ๊กไปเซาะผ่อตี้โจ๋รมาปล้น หันกะซากศพหมู่อำมาตย์หมู่บริวารตังหลาย แต่พอหาศพของพรหมปั๋นเมียฮักบ่ปบบ่ปะ ไปผ่อต๋ามเหว ไปผ่อต๋ามห้วย ไปผ่อต๋ามคุ้มไม้ ปืดเซาะหา อันนี้กำเมืองนะ ปืดนี่นะ ถ้ากำไทยก็คือเปิด เนี่ย อย่างตี้ตุ๊ลุงบอกตะกี้นะ ถ้าฟังแล้วจะฮู้ ในธรรมเปิ้นตึงบอกเนาะ ไปปืดผ่อต๋ามหลืบต๋ามซอกตี้ไหนก็บ่ปะ ก็เกิดความตุ๊กใจ๋ ล่ำริล่ำไรหา ฮ้อนเถิงต๋อนนี้ พระอินทร์หรือว่านางเตวดา ก็จะมาทดสอบผ่อแหมกะ ตะกี้ ต๋อนก่อนทดสอบผ่อพรหมปั๋น ว่าจะรักเดียวใจ๋เดียวไหม ต๋อนนี้จะลงมาทดสอบดูมณีจันทร์แหมกำ ถะแหลงเปตลงมาเป๋นสาวงาม งามพิลี่พอล่อคำป้อคำปัน งามปอใผปอมันคำปันคำป้อ ลองหลอกมาเลาะลงมาหลอกล่อ หื้อมณีจันทร์ หื้ออันมณีจันทร์ได้หัน มณีจันทร์พอได้หันใส่ ก็กึ๊ดเถิงหน้าของพรหมปั๋นเมียฮัก พอหันเข้ามาใก้เข้าใก้เข้า เออ บ่ใจ้ ก็เลยถามว่า โอ้ น้องนางเป๋นใผ ลุกตี้ไหน ไปตางใดมาจาใด มีความประสงค์จ๋ำนงหมายอันใด สุจาดาเตวดา ตี้ถะแหลงเปตลงมา ก็ได้อู้ได้จ๋า เจียะว่า เออ เฮานี่เป๋นลูกสาวพญาเจ้าเมือง ป้อเปิ้นจะหื้อปกครองบ้านปกครองเมือง แต่ว่าขาดผัว หรือว่าสามีกู้ข้าง ซึ่งมันบ่ครบ ป้อก็เซาะหาป้อจายหนุ่ม จายหล่อ เอามาหื้อข้าเจ้าเลือก ข้าเจ้าก็บ่เปิงใจ๋นะ มันผ่อแล้วมันบ่ถูกจะต๋า ป้อก็โขดผลักไสไล่ส่งหื้อไป อันมึงไปเซาะคนเดียวมึงไป มึงจะเอาหล่อเหมือนนายแบบก่ะ จะเอาหล่อจาใดก็ไป ไปเซาะเอาคนเดียวเน่อ จ๋นเปิงใจ๋แล้วก็ปิ๊กมา เนี่ย อันนี้ต๋อนนี้ สุจาดาเตวดา ตี้ถะแหลงเปตมาเป๋นสาวงาม ก่ำลังหลอกล่อ และจะหยั่งดูจิตใจ๋ของมณีจันทร์ ว่าจะมีใจ๋ปฏิพัทธ์ก่อ จะลืมพรหมปั๋นก่อ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ปลงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เนื่องจากเวลาเฮาก็ใก้จะหมดลง ก็จะเหลือเวลาไว้อู้จ๋ากั๋นประสานามัย ดังตี้เฮาได้ปฏิบัติกั๋นมา บ่อู้บ่จ๋ากั๋นเน่อ เตศน์ไปโบ๊ะโบ๊ะโบ๊ะ เสด็จปุ๊บก็ไปคนตี้คนตางเน่อ อี่ป้ออี่แม่ก็จะเหงา ตุ๊เจ้าก็จะกึ๊ดเติงหา เพราะนั้นก็เหลือเวลาต๊ายรายก๋านสักเล็กน้อยก็จะได้อู้ได้จ๋า ก่อนตี้จะได้เปิดหน้าไมค์อู้จ๋า ก็ต้องขออนุโมทนากราบขอบพระคุณ ในเมตตาบารมีของต้านผู้อำนวยก๋านสถานีวิทยุ ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน โดยเฉพาะแม่ข่ายหลักสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้ปิดทองหลังพระ ต้านเจ้าดูแลสถานีมาตลอด มอบถวายเวลาดูแลก๋านกระจายเสียงตลอด และก็บ่ค่อยจะได้พัก ก็เป๋นเมตตาอันใหญ่เน่อ ตี้ได้หื้อกับรายก๋านมาเป๋น 10 กว่าปี๋ละ ทุกวันทุกวันจะได้ฟังกั๋น อันนี้ก็ต้องขอกราบขอบพระคุณในเมตตาของต้านเจ้าตวย แล้วก็ตางวัดหนองก๋าย เมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูไพศิษฐ์ธรรมโชติ หรือตุ๊ปี้ประเสริฐ นี่ก็ได้มอบถวายเวลามาเมินคู่กับวัดฝายหินมาโดยตลอด เปิ้นจะลิงก์จากวัดฝายหินไป ก็ได้ออกอากาศหื้อปี้น้องโซนตางเหนือได้ฟังสดเข้าแผวตางสะเมิงบุตร แล้วก็ตาง CM77 ผู้อำนวยก๋านต้อมก็เช่นเดียวกั๋น ถวายเวลาหื้อในรายก๋านลิงก์กั๋นไป เปื้อหื้อญาติโยมในเวียง หรือว่าต่างจังหวัดตี้ฮับสัญญาณได้ฟังกั๋น ตลอดจ๋นตางสถานีวัดพระแก้ว หรือว่าสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮายก็ดี แล้วก็แถมตี้นึ่งก็คือบารมีต้านเจ้าพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบายังกวง ก็ได้มอบถวายเวลา ก็ใน ในคลื่นของ 96 เมกะเฮิรตซ์ ก็ขอขอบพระคุณตวย ตี้สำคัญแหมอันนึ่งก็คือครูบาอาจ๋ารย์ต้านเจ้า พระมหาเถระ พระเจ้าพระนายพระสงฆ์องค์เณร และญาติโยม FC แฟนรายก๋านตี้ติดต๋ามมาโดยตลอด ต้องขอขอบคุณ บ่เต้าแต่นั้น ก็ยังได้สละเวลาอันมีก้า มาเยี่ยม มาเยือน มาแอ่วหา มาฮ่วมโมทนาบุญตี้วัดวังสิงห์คำ อันนี้เป๋นน้ำใจ๋อันประเสริฐยิ่ง ต้องขออนุโมทนาขอบคุณกับทุกท่าน ตี้ได้ร่วมกั๋นสร้างตานะปารมีธรรม ในก๋านพัฒนาวัดวาอารามวัดวังสิงห์คำ เวลามีก๋านมีงาน ก็ได้รับแรงจิตแรงใจ๋แรงศรัทธาจาก FC แฟนรายก๋าน ได้มาฮ่วมกั๋นอย่างมากปวงหลวงหลาย แต่ในช่วงนี้โรคระบาดมันมีอยู่ ก็เลยบ่สะดวก บ่ได้มาปบมาปะกั๋น ก๋านงานก็บ่ได้จัด ขาดกั๋นไป แต่โดยความห่วงใย ถ้าเป๋นภาษาวัยรุ่นว่าด้วยรักและคิดถึง ก็โทรศัพท์หากั๋นอยู่ มาฮ่วมบุญตวยกั๋นอยู่ ซึ่งในต๋อนนี้ตางวัดก็ขอแจ้งรายงานความคืบหน้าของก๋านบูรณะปฏิสังขรณ์ก่อสร้าง ในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ หลวงพ่อสด ปิดทองสารูปของครูบาเจ้าศรีวิชัย ปิดทองหลวงพ่อสมเด็จพุทธาจารย์โตพรหมรังสี หลวงปู่ทวด และซ่อมแซมพระรอดหลวง พร้อมกั๋นนั้นก็ได้บูรณะพระธาตุเจ้าเจดีย์ในก๋านปิดทองจังโก๋ หุ้มตั้งแต่ระฆังคว่ำขึ้นไปเถิงปล่องไฉนปี่ยอด แล้วก็ปิดทองยอดฉัตรใหม่ทั้งหมด ทั้งฉัตรสัปทน ฉัตรเจดีย์บริวาร และฉัตรเจดีย์องค์ใหญ่ ซึ่งในก๋านนี้ได้รับเมตต๋าเป๋นอย่างสูงยิ่ง จากมหาอุบาสกอุบาสิกา ก็คือคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง สุสิงห์คำ มหาอุบาสกอุบาสิกาผู้อุปถัมภ์อุปัฏฐากวัดวังสิงห์คำ ได้มอบถวายจตุปัจจัย ในส่วนนี้ก็ตึงหมดตึงมวล 650,000 บาท แล้วก็ย่อยๆ ยำๆ แหม เบ็ดเสร็จแล้วก็เกือบ 700,000 ถ้ารวมตึงตี้บนวิหารหลวงก็ล้านกว่าบาท ต้านเป๋นมหาอุบาสกตี้ในก๋านคิดฝากบุญบารมีสร้างบารมีธรรมเน่อ แล้วก็หมู่เฮาเจ้าข้าตังหลายก็ฮ่วมกั๋น นักพ่อง น้อยพ่อง ต๋ามก๋ำลังศรัทธา จ๋นบัดนี้ก๋านปิดทองก็ดำเนินก๋านไปเรื่อยๆ ในส่วนของพระธาตุเจ้าเจดีย์ ช่างก็ก่ำลังหุ้มแผ่นทอง จากนั้นก็จะเข้าสู่โหมดของก๋านขัดลงสี ขัดตกแต่ง แล้วก็ปิดทองต่อไป ตี้สำคัญในต๋อนนี้ขอเจิญญาติโยมเน่อ ใผมีเจตนาใค่ร่วม ฝากบารมีธรรม ตานบารมี เฮาจะแป๋งยอดฉัตรเจดีย์ บนสุดป๋ายยอดฉัตร จะทำด้วยทองคำบริสุทธิ์ 96 เปอร์เซ็นต์ ต๋อนนี้ก็มีผู้ร่วมบริจาคก็มีของตุ๊ลุงเนี่ย 1 บาท ของโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ 1 บาท แล้วก็มีญาติโยมศรัทธาเฮาฮ่วมกั๋น วันนี้ทราบข่าวว่าคุณโยมพิมพ์ บุญใหญ่ แล้วก็แม่เสียงปน พร้อมโดยโยมพลอยจะเข้ามาร่วมโมทนาบุญตวย จะได้หมู่หัว ขออนุโมทนาบุญขอบคุณตวยเน่อ ร่วมกั๋นสร้างไป นักพ่อง น้อยพ่อง ต๋ามจิตเจตนาเน่อ ตุ๊ลุงบ่ได้บังคับใดๆ ล้วนแล้วแต่จิตใจ๋เจตนาของต้าน ก็เจิญทุกท่านร่วมโมทนาบุญตวยกั๋น เอาละ เหลือเวลาแถมประมาณ 5-6 นาที ก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธานาบุญในเจ๊าวันนี้ ก็ใผจะร่วมโมทนาก็ดี จะอู้จะเอ่ยก็เข้ามา 0817836540 0817836540 ต๋อนนี้ตางหน้าเฟซบุ๊กมีโยมจัญญา ฟองศักดิ์ แม่อุ๊ยน้องแฮกเกอร์ ญาติโยมตังหลายเฮาเน่อ ตางในเฟซบุ๊กเฮาก็มาฮ่วมสร้างบารมีธรรมตวยกั๋นเน่อ ต๋ามเจตนาศรัทธานาบุญ แต่ว่าขออนุโมทนาเน่อกับโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ด้วยความห่วงใยในพระเจ้าพระสงฆ์องค์เณร แต่ว่าก็ นำเอาเครื่องอุปโภคบริโภค ผักไม้ไส้เครือ เครื่องทำอาหารมาถวายแถม โดยความห่วงใย ก็ขอขอบคุณในน้ำจิตน้ำใจ๋อันสูงส่ง อันบริสุทธิ์ ตี้ได้มีต่อวัดวาอาราม ต่อพระเจ้าพระสงฆ์ ก็ขอบคุณในโอกาสนี้ตวย เจริญปอน อ้าว เจริญปอน มีงานตี้ไหนเจ้า ฮะ อันวัดนี้ค่ะ มีงานหยังค่ะ งานอะหยัง นึกว่ามีทำบุญหยังตี้วัดสิงห์คำเจ้า ก็ประกาศไปแยกๆๆ บ่าเดี่ยวนี้โล บ่ได้ยินที ตะกี้เมาทำธุระอยู่ อ๋อ เปิ้นบูรณะพระธาตุ แล้วก็จะแป๋งยอดฉัตรทองคำพระธาตุ แล้วก็ปิดทองหลวงป้อพระเจ้าตันใจ๋ แป๋งไปละ ทำไปเรื่อยๆ ต๋อนนี้ก็เริ่มไปเรื่อย สร้างไปเรื่อยๆ เจ้า จะฮ่วมเต้าใด สัก 100 อะก่ะ 100 ก็ได้ บ้านก็ได้ เอาหมด เจริญปอน เจ้า ขอบพระคุณเน่อ เดี๋ยวค่อยโทร อันบอกจื้อแหม เปิ้นบอกจื้อ อยู่หลังวัดต้ากระดาษ ปะโถ มีเป๋นหมื่นครอบครัวปู้น บอกจื้อเหียกำก็ดี อยู่หลังวัดต้ากระดาษเนี่ย ขอบคุณอนุโมทนาฮ่วมบุญตวยกั๋น เต้าใดก็ได้ ต๋ามจิตเจตนาศรัทธา เอา สายต่อไป 0817836540 ฮัลโหล เดี๋ยวหลังไมค์ก็บอกเน่อ เดี๋ยวหลังไมค์เข้ามากำ อ้าว สายต่อไป 0817836540 มีก่อเอ่ย หายไปไหนกั๋นหมด อะหยังนับวันก็ร่อยหล่อลง ร่อยหล่อลงติ๊กๆ เอา ของป้อเลี้ยงเนี่ยนี่ เสมอต้นเสมอป๋าย ตึงสตางค์ก็ฮอม โทรมาเป๋นก๋ำลังใจ๋แหมตึงวัน ขอบคุณอนุโมทนา เจริญปอนป้อเลี้ยง ไหว้สาครับ ไหว้สาครูบาอาจ๋ารย์ ผู้วัดวาอันป่าหินตวยเน่อ ผอ.ตี้เปิ้นดูแลหื้อ ขอบคุณนะครับ ไหว้สาครับ ผู้ก๋ำลังใจ๋ สาธุ อนุโมทนาเน่อ พระธรรมพระสงฆ์ แก้วเจ้าตังสามประก๋านเน่อ คุ้มครองจุ๊ต๋นจุ๊องค์ เอฟซีทุกๆ ท่านนะครับ สาธุ สาธุ ไหว้สาครับ เจริญปอน บุญฮักษาเหมือนกั๋นเน่อ ครับ ไหว้สาครับ เสียงของผู้มีบุญ ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ นะ ได้โทรเข้ามาหื้อก๋ำลังใจ๋ ได้เป๋นห่วงเป๋นใย ถ้าจะมีก็หมู่เฮาสามสี่คนเนี่ยเนาะ ฟังเนาะ อ่ะ เสือใต้ สาธุ สาธุ ฟังอยู่เจ้า เจ้า ก็น่าถ้ามีก็หมู่เฮาเนี่ยฟังอะ ก็วันพุธวันเสาร์ก็นักแล้วเหรอ เนี่ย ก็เดี๋ยวหั้น จันทร์คำแสงบุญก่ำลังตืดๆ หื้อมีก็หมู่เนี่ย เจ้า สาธุ ใก้จะหมดละ เอา อนุโมทนา ให้แม่อุ๊ยเปิ้นโทรเนาะ สาธุ อ้าว เด็กหญิงจันทร์คำแสงบุญ นะ อุ้ย ฟังตึงวันเนาะ เจ้ากั๋วเจ้า ฟังตึงวัน แต่ว่าจะได้ฉันหรอมา ก็น่ามีก็หมู่เฮาเนี่ยเนาะ อุ้ยเนาะ ว่าเจ้า มีอุ้ยหม่อนจันทร์คำเหีย มีแม่ปานีเหีย มีแม่จันดีเหีย มีป้อเลี้ยงส่งเหีย เตี้ยเนาะ ฟังตุ๊ลุงเนาะ ขึ้น 96 แต่ว่าหมาเจ้า หมาเจ้า ก็ไปเซาะสตางค์พ่องกับอุ้ย เมาก็มาเทศน์หื้ออุ้ยฟังนะ อุ้ยฮอมกำ 20 กำ 500 มันไปได้กิ๋นจะได้ แม่ก็เปิดฟังบ่มี ไปเซาะสตางค์แต่ว่าวันค่ำ โอ้ อันวัดจะบ่แล้ว ไปเซาะตางไหน เซาะไปอะกะอุ้ย ป้อจ้างน่ะก็ไปหากะ ดีกะท่าน ดีกะท่าน แม่ยังบ่ได้หยังสักอย่าง อุ้ยก็ได้เงินเดือนเหรอ อุ้ยได้เดือนเต้าใด 700 เนาะ แปดเจ้า เดี๋ยวได้ 800 อะ ตุ๊ลุงยังบ่ได้สักบาท เซาะกิ๋นไปอะกะเนาะ สาธุ อุ้ยเน่อ เจริญปอน เจ้า เจ้า สาธุ อุ้ย อู้ตึงอุ้ยดีกว่า เมินๆ นี่ม่วนดี มาตึงมีใผโทร อุ้ย อู้ต่างอู้กั๋นเฮา อ่ะ สายต่อไป ใผจะอู้ตวยเข้ามา อุ้ยหม่อน เปิ้นก็ทำของเปิ้นไป กะอุ้ยหม่อนได้เดือน 800 สายตี้สี่ ดู มีสี่สายก่อน เจริญปอน เจ้า กราบนมัสก๋านเจ้า แม่จันทร์ปางีเวียงป่าเป้าเจ้า เออ ว่าวันนี้มีหยังพ่อง ฟังอยู่ ฟังตางเน็ตเจ้า วันนี้ฟังทุกวันเลย ไปฟังตางเน็ตปุ้นหมดเนาะ ประเด็นเนาะ เออ ก็ลุกกาดมาก็ฟังกะเจ้า ก็คอมเมนต์ของ คอมเมนต์ตุ๊ลุงไปตึงวันนั่นน่ะ แม่อุ๊ยแฮกเกอร์นั่นแหละ แล้วถอธัมโมสังโฆ อันเนี้ยกะตี้ว่าตะกี้มันเป๋นแฮกเกอร์ เป๋นคนเจ๊กอะ เออ เป๋นคนฝรั่งกะ ฮะ คนเมืองหมดเจ้า คนเมืองแล้วแม่อุ๊ยแฮกเกอร์ เฮาก็นึกว่าเป๋นฝรั่งอี้ เออ แม่อุ๊ยน้อง แม่อุ๊ยน้องแฮกเกอร์อี้ลอ เฮานึกว่าถ้าจะเป๋นฝรั่ง เป๋นคนเมียงนี่ คนเมือง เออ เจ้า สาธุ อนุโมทนา เปลี่ยนจื้อเหียเน่อ เปลี่ยนเหียเน่อ มาเป๋นแฮกเกอร์ แฮกเก้ กิ๋นแฮมเบอร์เกอร์ อ่ะ มีใผปอละ สามสี่สายก็ยังดีกว่าไม่มี เวลาหมด หมดเวลา แต่พ่อง เล่นพ่อง หยอกล้อยามเจ๊าเน่อ ขอบคุณทุกเสียงทุกสายตี้โทรมาเป๋นก๋ำลัง เอาละ บ่ต้องตะลอดตะแลด ตะลอดตะแลดกั๋นแล้ว ไม่รับแล้ว 6 โมง 7 โมงจะไปแล้ว ปิดก่อน เปิ้นหื้อโทรตะกี้บ่โทร บ่ต้องโทรมาละ หมดเวลาจะไปละ เอา ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ บุญฮักษากู้คู่กู้คน โจคดีมีชัย เจริญไปด้วยอายุวรรณะสุขะพละเหมือนกั๋นทุกท่านทุกคนเน่อ อายุวัณโณสุขังพลัง